오우 야 이거는 좀 이거는 좀 하하하하하하하 업박패턴 에바죠 거의 지금 지옥에서 돌아온 권진캐 사유나 생겼누 하하하하하하하하하하 하하하하하하 오늘 미쳤누 왜이래 오늘 하하하하 지옥에서 돌아왔다 오우 야야 아이씨 아야야야 제발 와 야 제발 너네 둘이 와 그래 이리와 이리와 자 끌고끌고 이리오너라 이리오너라 오케오케 방금은 그냥 줬어요 이거를 태도를 줬어요 그냥 오케이 좋아 이거 개좋아여 진짜 미친 이거 개좋아여 이번판 이리와 이리와 오케이 개좋아여 개좋아 아이씨 뱀으로 아아 한마리 오케이 아아 이거 개좋아 야 이거 진짜 빨리 깼어 어쩌어 그냥 갈겨야돼 여기서 이렇게 쓰고 아 좀 에바야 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 이거 이거 ố 요거 아 이거 좀 에바인데 오케이 아우 무서웠어요 cos 좀 아 파괴를 못맞았네 약간 아달이 안맞은 깝이 나 그래도 날릴 건 날려야지 오케이 이거 3층기를 쓸까 말까 좀 애매하긴 한데 좀 완벽하게 가긴 해야 되는데 3층기 없어도 깨겠지 ICBM 확실히 평소보다 빨라요 어 오케이 슬로우도 뽑았어 개좋아 진짜 역테크판입니다 이거 그냥 무작 쓸게요 이거는 안전하게 최대한 안전하게 지금 급한 거 아니니까 의지 쓰고 슬로우여서 확실히 제가 느려 슬로우 걸리면 정말 좋은 것 같아 오케이 와 더블에이저 빨리 살아 빨리 살아 빨리 살아 빨리 살아 아니 더블에이저 에바지 흐흐흐흐흐흐흐흐흐흐흐 이거를 이렇게 달린다고? 오자마자 이거 벗고 가자 더블에이저 조심 엎드려 엎드려 오케이 나는 잘 들어갔어요 역대급으로 빨라요 지금 역대급으로 빨라요 열어보는 빨라요 사망uz 중심 중심 없애들 중심 pub 출발 깜짝 구색 뿅 rolling 재 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 와아 아 세대 싸대기 좀 날려 제발 아 진짜 레이저 선 넘네 자꾸 아쉽게 쳐서 끝내 아 이걸 못끝했네 아 아 25분 아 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 스킬 잘못 눌렀네 빠져나오겠습니다 어쩔 수 없지 파괴도 돌았고 시트링 갈아내면 더 오래 걸리기 때문에 일단 이 판단할게요 벽판단 이것도 하나만 하나 날려보자 혹시 몰라? 잠깐만 아 뭐야 아 스페이스 왜 눌렸어 스페이스는 또 아 이거 큰일 났다 아 이거 딜만 되면 클락인데 아 아 제발 전진 좀 하지마 극딜할 때 부탁이야 내 캐롤볼 다 안맞잖아 RC뱀 RC뱀으로 쌍콕탕 피어두고 미리 깔아놓고 숫자 아 제발 숫자 주사위 3 좀 뜨지 마라 체력이 늘어나잖아 자꾸 최대 체력이 스킬 써서 내 체력을 깎아먹네 이득 하나도 없는데 이제 극딜 갑시다 아 이건 에바야 이거 에바야 야야야야야야 오케이 전사 링크 와 전사 링크 캐리 나 지금 슈퍼파워드 잠깐만 무적 와 익스를 먹고 싶은데 이게 무서워 지금 익스 먹었다가 내가 조질 것 같아 오케이 이때 쓰자 물량 먹은 것 같지 매우 안 좋은 선택 같은데 물량을 못 먹어 지금 오케이 먹었다 다행이다 빠져나와야 돼 그리고 여기서 딜을 해야 돼요 시간이 없어 아무리 마지막 끝 딜이 남아있다가 하더라도 이건 딜을 넣어야 돼 삼승이 3승이 3승 있을 때 딜 넣어줘야 돼 삼승이 3승 있을 때 딜 넣어줘야 돼 아직 마지막 IC 뱀까지 완벽 물량 한번 먹어주고 엎드리고 물량 먹어주고 슬로우 이제 마지막 극 딜에 모든 걸 걸어야 돼요 이제 마지막 극 딜 15초 전 이때 다음 턴이 가겠습니다 마지막 파괴 완벽할 때 가야 돼 완벽할 때 가야 돼 몸몰이 잘 해놨고 이제 좀 널널랍니다 이제 여기서는 오케이 이제 파괴가 곧 옵니다 어 왔네 다음 턴이 갈게 어차피 어쩔 수 없어 오케이 여기서 서있고 피해주고 갑시다 자 마지막이야 쓰마 제발 아 제발 아이스빙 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 버티고 딜 해야 돼 지금 빠질 때가 아니야 아직 아이스빙 있어 아직 안 끝났어 아이스빙 될까봐 boug 게C 안 돼 이게 뭐야 와 저 땅 우글 해 아멘